인사만. 어, 감사하게 최근에 제 방송 자주 와주셨던 분들이 계셨어가지고 이런 그거 좀 인사 좀 하고 싶어서. 어, 씨, 그냥 공지로 할 걸 그랬나? 코로나 걸려서 휴가를 나와. 계열받게. 아, 뭐 먹지 오늘? 오늘 사람 없으면 그냥 저걸로 할게요. 그, 뭐야. 이름 뭐지? 멕시코 공지로 할게요. 아, 이틀 만에 키나? 음, 음, 씨. 뭐 먹지, 밥? 아, 죽 먹으라고요? 그래야 되나? 죽 별로 안 먹고 싶은데. 음, 아, 나도 쉬라고. 어차피, 어차피 아무것도 안 해요. 가도 목소리가 변하긴 했다, 그지? 안녕하세요. 힘 줘도 옛날 같진 않네, 그죠? 안녕하세요. 안 되네. 그냥 내려가기만 하네. 뭔가 정돈된 느낌이 아니라. 치킨 먹을까? 씨. 계열받네. 차 마시라고? 차 없을걸? 있는지 모르겠네.
고마워, 걱정해줘서. 에, 걱정될 만한 목소리라고요. 어제까지 아니랬는데, 오늘 좀 심해졌어. 예, 오늘 좀 심해졌어요. 된장. 어, 공부하다 왔어요? 아니야. 시작도 안 했다고? 그럼 뭐 하다 왔어? 코난 보고 있었다. 코난? 무슨 극장판? 그냥 코난? 그냥 코난. 코난 안 본 지 너무 오래됐다. 아씨, 죽겠다. 아우, 진짜. 아우. 어제 약 먹고 잤거든요. 근데 어제 무슨 약을 먹어야 될지 모르겠는 거야. 코로나 걸렸을 때 병원에서 받아온 약 먹었던 것 같은데 그 집에 상비약밖에 없잖아요. 내가 병원을 안 갔으니까 타이레놀이랑 테라플루랑 일단 다행인 건 열은 그렇게 안 나요. 저 원래 코로나랑 좀 안 맞아서 병원 가라고 요즘은 코로나가 그냥 감기 같은 거라는데 코로나가 그냥 감기 같은 거래. 어떻게 생각해? 그래도 병원 이야기 났다고? 그런가? 아우, 씨. 먹고 싶은 거 먹을까? 제가 치즈볼을 안 좋아하거든요. 왜 치즈볼을 먹고 싶어? 아니, 이게 왜 먹고 싶냐면 가끔 어디서 리뷰 써달라고 리뷰 이벤트 치즈볼 이렇게 온단 말이야. 내가 치즈볼을 안 좋아하니까 치즈볼을 요청사항에 적진 않아요. 그 리뷰 이벤트 목록에 있는 걸. 근데 그냥 리뷰 써주세요 하고 처음부터 같이 보내주시는 분들이 계시거든. 그래가지고
아, 맛있겠다, 그지? 치즈볼 추가하면 얼마나 더 비싸죠? 우와, 5개, 야, 하나에 1,000원이나 하는 거였어, 이거? 와, 진짜 비싸다. 하나에 1,000원이야, 한 입에 1,000원이야? 정확히는 한 입에, 얼마였지, 아까? 뿌링 치즈볼 기준으로 1,300원 해요. 하나에 1,300원. 진짜 비싸지. 아, 안 먹어. 그러게, 못 먹지. 이 정도면 못 먹어. 아, 으, 아우. 아, 진짜 짜증나는 게, 이게, 침 삼킬 때가 목이 아파. 이것만 아니면 코로나여도 딱히 상관없는데, 이제 뭐 넘기는 게 힘드니까. 그래서 존나 열받네. 물 많이 마셔야 된다고. 저 물 하루에 3.5리터씩 마셔요. 따뜻한 건 아닌데. 그건 너무 많다고. 평상시에 그렇게 마시는데. 오늘은 다이어트 잠깐 제껴두고 먹고 싶은 걸 좀 먹읍시다. 나 3.5kg 또 감량했어. 이제 목표까지 일단 한 7kg 남았다. 7kg. 오늘은 좀 찐다 생각하고 좀 시켜야겠다. 뿌링클 먹을까? 아니면 골드킹 먹을까? 뿌링클이 먹고 싶었는데 뿌링클 너무 비싸. 얘네 양심이 없다 가격이. 골드킹은 BHC의 그 간장치킨이야. BHC 지금 5,000원 할인해가지고 여기서 시켜 먹을 거거든. 근데 코로나 진짜 경각심 가지고 조심해야 돼. 아, 어, 진짜 코로나 진짜 다시 조심해야 돼요. 3번 걸리면 4번도 걸리잖아. 그러니까 진짜 조심해야 돼. 홍마님 어서 와요. 홍마님 안녕. 어서 와. 데이브 재밌지. 코로나보다 강하다고? 그럼 다행이다. 그럼 다행이지.
엄마는 그 데이브 재밌죠? 저 진짜 3일 동안 저는 백수잖아요. 저는 3일 동안 하루에 10시간씩 했어요, 진짜. 그리고 그냥 10시간씩 쭉 달려가지고 엔딩 봐버렸어. 바쁘신가? 아, 따뜻한 물 넣을 걸 그랬나? 아, 뭐 먹지? 뿌링클 먹을까? 아, 요즘은 또 뿌링클이 한 번씩 먹고 싶어. 네, 내가 뿌링클 얘기할 때마다 하는 얘긴데, 뿌링클보다 그 BBQ에, BBQ에 치즐링이라는 메뉴가 있었거든요. 치킨 먹는 거 가능하냐고. 오늘 치킨 먹어야지 하고 잤단 말이야. 왜냐면은 어제 내가 그 배달의 민족 뒤적거리다가 BHC 5,000원 할인하는 거 이거 봤는데 5,000원 할인 쿠폰을 선착순으로 준다는 거야. 그래서 오늘 10시에 알람 맞춰놓고 이런 그 10시부터 이제 선착순이거든요. 10시에 알람 맞춰서 아니 9시 59분에 맞춰서 일어나가지고 5,000원 쿠폰 받아서 무조건 먹어야 오늘 써야 돼. 무조건 쓸 거야. 무조건 먹을 거야 이거. 아, 좋겠다. 아, 치킨 먹어야 되는데. 아니, 그냥 물 마시는 거 넘겨도. 아, 먹어야 되는데. 먹을 거라고. 무조건 먹을 거야. BHC는 닭을 작은 걸 쓰나? 아, 그래, 양이 작아 보이네. 사장님 장사 똑바로 하는 거 맞죠? 사장님 장사 똑바로 하시는 거 맞죠? 엄마님 가요? 아까 진하에 이어지는 인사지. 지금 가는 거 아니지. 왔다는 인사죠. 어, 재밌게 잘 했냐고, 데이브. 그것만 물어봤어요. 별말 안 했어. 아, 그리고 저 뿌링클 시켜 먹을 거예요. 뿌링클 시켜 먹는다? 먹으면은 골드킹 아니라 뿌링클로 한다. 이제 1챕터 들어갔어요. 네, 완전 힐링 게임이에요. 저처럼 막 돈 벌려고 눈 뒤집어 까고 게임하지 마시고. 아니, 저는 돈 모으는 게 왜 이렇게 좋죠? 먹고 싶은 거 드시오. 어? 먹다가 사줄래? 뭐야, 뭔가 사주는 말투다, 그죠? 그거 진짜 스토리 천천히 하면서 이제 돈 먹으라고요? 네. 너무해, 너무해, 너무해. 응? 뭐야, 왜 할인 쿠폰이 안 써지지? 응? 뭐야, 5,000원 쿠폰 받았는데 왜 안 써지는 걸까?
뭐지? 있는데 왜 안 써지지? 개새끼야. 뭔데? 1 선착순이 완료됐다고? 이게 뭔 소리야? 쿠폰 받는 게 아니라 쓰는 것까지가 저건가? 짜증나. 1,000원 더 비싸게 시켜 먹는다. 아, 이 개 같은 거. 아니, 씨발, 그럼 그렇게 적어놔야지. 아, 쿠폰 문제 예민하단 말이야. 아니, 개새끼. 아니, 이 새끼들 뭐 하는데. 아니, 그러면은 사용하는 것까지 선착순이라고 적어놔야 될 거 아니야. 그냥 띡 받으면 쓸 수 있는 것처럼 써놓고 사람들이 그것까지 보냐고. 내가 59분에 알람 맞춰서 받은 정성이 무너졌어. 근데 이거 쓰자. 아씨, 짜증, 아이. 16,000원이랑 17,000원이랑 갭 차이가 너무 크잖아. 뭔가 큰 느낌 아니에요. 사실 1,000원밖에 차이 안 나는데. 6,000원까진 괜찮은데. 5,000원, 6,000원은 뭔가 비슷하고. 6,000원, 7,000원은 안 비슷해. 6,000원, 7,000원은 안 비슷한 느낌이다, 그지? 확인해 보라고요? 음, 음, 어. 아니, 뭐야. 아니, 이렇게나 많이. 소리가 안 올라. 감사합니다. 고맙습니다. 감사합니다. 아니, 이렇게나 많이, 아니, 제가 한 끼를 뭘 먹어도 이렇게 많이 안 쓸 텐데. 감사합니다. 고맙습니다. 박수 소리 안 들리나요? 잠깐. 제가 이게 저희 명물이거든요. 제가 박수를 되게 빨리 칠 수 있어서. 잡음이 들어가니까 주의해 주세요. 감사합니다. 고맙습니다. 감사합니다. 너 박수 진짜 빨리 치죠. 아, 진짜 빨리 칠 수 있지. 그지? 이렇게나 많이 감사합니다. 근데 이게 대충 힘 빼고 타라락 칠 수는 없어. 그냥 힘을 어깨랑 팔에 빡 주고 진짜 그냥 빨리 마구마구 치면 이렇게 돼. 내 어깨 결릴 듯. 이거 하루에 3번 하면 많이 먹어요. 감사합니다. 부자가 됐어요. 5만 원이나. 아유, 감사합니다. 진짜 감사합니다. 엄마님이 하루 동안, 하루 동안 출퇴근하면서 회사에서 열심히 일한 노동의 대가로 받은 월급을 저한테 써주시다니 감사합니다. 잘 먹을게요. 감사합니다. 아, 배달민족이 쩝실한 새끼들이고. 짜증나네. 5,000원 할인한다면 5,000원을 할인해줘야 될 거 아니야. 새끼들 지들 마음대로 그냥. 아, 500원 더 할인받을 수 있다. 16,500원에
BHC 뿌랭클 결제하겠습니다. 감사합니다. 근데 차이 나지 않아요? 16,000원은 16,000원까지는 뭔가 좀 저렴하게 먹는 느낌인데 17,000원이라고 해봐. 17,000원. 17,000원이면 그냥 치킨 먹는 느낌이지. 막 저렴한 느낌은 아니야. 15,000원, 16,000원 이렇게 하면 저렴한 느낌인데 아우 그냥 가니까 별일 뿐이야 나의 비추고 널 감싸 안았던 아주 가끔 아, 음. 코로나 때 너 따님도 아까 못 먹었다 그랬잖아. 밥. 나도 나 진짜 목이 너무 아파가지고 못 먹었거든. 지금은 이렇게 제가 막 웃잖아요. 물론 내가 웃음이 워낙 많아서 너무 슬플 때나 진짜 너무 아플 때나 그럴 때도 웃긴 하거든요. 그거랑 별개로 내가 이렇게 말하고 이렇게 방송 켜서 소통도 하고 싶어 하잖아. 그게 안 돼. 너무 아프면 그게 안 돼요. 네, 오늘 이제 사실 약을 못 먹었어요. 제가 밥을 안 먹었으니까 사실은 어제 막 그렇게 먹고 싶었는데 오늘 코로나라서 그런지 입맛이 진짜 뚝 떨어진 거예요. 제가 아침에 일어나도 원래 치킨을 먹고 싶거든요. 그래서 제가 12시쯤에 점심 치킨을 제일 많이 하는 사람 내가 진짜 20대 중엔 내가 원톱일 수 있어, 진짜로. 진지하게. 왜냐면 내가 간헐적 단식한다고 12시에 치킨을 많이 시켜 먹었거든. 얼른 와줘. 아, 근데 여러분들은 저보다 더 집 밖에 많이 놔두시잖아요. 진짜 조심하세요. 진짜 조심해. 마스크 그냥 잠, 어차피 유행 뭐 한 달, 두 달 하겠습니까? 마스크 그냥 잠깐 다시 끼는 거 어때요? 그냥 마스크를 다시 써. 어. 아니, 나 집 밖에 안 나가는데, 나도 걸렸잖아. 물론 저는 아버지가 걸리셔가지고. 야, 근데 진짜 후회하지 않을까? 난 코로나가 되게 심하게 오는 편인데, 요즘은 코로나가 좀 약해졌나? 좀 변형돼서 전염성은 강한 대신에 이게 됐나? 좀 걸렸을 때 덜 아픈가? 그래서 마스크 끼는 게 현명한 것 같아. 뉴스도 났잖아. 칠월 7월이 7월이 지나고 7월이 지나고
빠바바바바바 따라따라따따 빠빠빠빠빠 빠바바바바바 빠라바바바. 네. 음. 민철님 어서 와요. 반갑습니다. 시작할까? 어, 어, 코로나냐고요? 네, 맞아요. 저 코비예요, 코비. Fuck you, 코비. 아, 진짜 먹는 것만 안 불편했으면 나도 이렇게 짜증 안 났을 텐데. 저 코로나 다 맞고 올게요. 코로나 다 맞고 올게요. 아셨죠? 감사합니다. 감사합니다. 밖에 너무 덥다고요? 맞아요. 아예 개차도 없더라고. 전 그래서 3일 동안 밖에 안 나갔어요. 어제 운동해놔서 다행이다. 오늘은 힘이 없었을 것 같아. 그래, 악마님 맛있는 거 먹을게요. 감사합니다. 감사합니다. 고마워요. 코로나 낫고 다시 방송 킬게요. 어우, 진짜. 열받네. 뭐냐고. 네. 아, 이렇게 임케이님 계셨어요. 아유, 간다. 나타가 나타가. 새끼를 뻗어.
여러분들 혹시 마크 좋아하시는 분 계세요? 제가 쉴 때 동안 마크 했거든요. 이것만 물어보고 갈게. 혹시 마크 좋아하는 사람 없어? 오케이. 나. 근데 너 따님은 공부해야 되는 거 아니야? 하는 중이라. 맞지, 맞지. 김케이님이랑 옆집 이웃이잖아. 아니, 이거 그 주변 스트리머 분들 중에 서버 여놓으신 분이 계시거든요. 근데 이거 스트리머가 초대하면 같이 할 수 있거든. 마크 안 해봤어요. 이거 하면 시간 진짜 훅 가요. 섬에서 사는 중이라고. 아니, 샬커 상자 좀 내놔요. 아니, 건차 좀 줘줘요, 킹케이님. 예? 건차 좀 뱉어요. 아니, 내가 킹케이님보다 플레이 타임 길거든? 나는 하나 하면은, 하나 재밌으면 그냥 그것만 하고, 하나 맛있으면 그것만 먹어서, 이거 마크 하루 16시간씩 하거든요. 그러니까 자는 시간 빼고 다 하는 게 맞지. 불법 농업 눈 감아드렸으니 만족하시죠? 내가 언제 불법 농업을 했어? 내가 그 서버 규칙에 딱딱 맞게 살았구만. 바른 생활 했는데, 어? 신고 포상금 그거 얼마나 됐을 것 같아? 그때 당시에는 신고 포상금 지금이야 뭐 신고가 20만 원이지만 지금 그때 5만 원 했을까? 아 그래서 내가 스타트 팩으로다가 그냥 내가 잘못 산 토양 시도 다 줬더니 불법 농업 눈 감아 드렸으니 만족하시죠? 죠? 안 돼. 아니 내가 이 서버에서 내가 선의를 베풀어 왔거든요. 네, 초보 같은 사람들한테 일자리도 주고 초기 자금 마련하는 게 이 게임에서 제일 힘들거든. 내가 마린이들한테 일자리도 주고 좋은 제안도 하고 이게 사람들이 말을 안 들어. 이게 내 마음대로 아니 그러니까 너무 마크 지식이 부족하니까 잘해준 줄 모르는 거야. 이게 알아야 되는데 사실 마크 지식이고 뭐고 눈치가 와. 예, 아닙니다. 제 마크 생활을 열심히 했는데요. 저희 방에도 혹여나 같이 어울리고 싶은 분 계시면 좋을 것 같다는 생각을 했어요. 아니, 저희 사람들 옹기종기 모여 살더라고. 이게 마이크도 되거든요. 이 인게임 마크에서 마이크가 되거든. 그런 모드가 있거든. 나는 외롭더라고. 그래서 말을 걸어봤어. 여기 어서 오렴. 여기도 코로나 조심하고. 전 갈게요, 진짜로. 그래. 아이, 오늘 다들 와주셔서 감사했습니다. 저 코로나 나오면 이게 방송을 내가 사실 지금도 좀 느끼는데 오래 하면 목이 오늘 아침에 일어나니까 피가 좀 고여 있는 느낌이더라고. 그래서 침 뱉으니까 피 가래가 나오는 거야. 시간을 넘기면 지금 조금만 더 하면 목이 더 아플 것 같거든요. 원래 못할 때 그게 더
이게 결핍이 생겨가지고 방송을 더 하고 싶어. 못하는 거랑 안 하는 건 달라. 제가 되게 하고 싶을 거란 말이에요. 목이 아파서 못하는 거니까 아플까 봐. 낫자 말자. 그럴 것 같아요. 아무튼 감사합니다. 오늘도 제 방송 시청해주시고 채팅 쳐주시느라 여러분들은 소중한 시간 할애해주셔서 감사합니다. 고맙습니다. 여러분들도 fucking 커비 졸업 조심하세요. 다음에 또 봐요. 안녕. 안녕.